안녕하십니까? 원희입니다. 네, 오늘은 비 내리는 고모령 전주 한번 배워보도록 하겠습니다. 상당히 고온화해도 조법들이 전주에 많이 숨어 있습니다. 해머린가 필링오프. 오른손에 왼손의 조법은 거즘 해머링과 플링오프가 다다 해도 과언이 아닙니다. 기타에서 해머링과 플링오프를 구사하지 못하고서는 일명 고수의 반열로 오를 수가 없습니다. 해머링과 플링오프를 배우기에 아주 적당한 곡이 아닌가 생각이 됩니다. 비 내리는 고모령. 제 아버님이 참 좋아했던 곡이고 연주를 많이 했던 곡이라 원래는 D마이너 곡입니다. D마이너 곡인데 여기서도 체인지 했죠. 근데 연주하기 편하게끔 A마이너로 했습니다. A마이너. 이번 D마이너는 다음에 한번 하기로 하고요. 일단 A마이너로 전주 한번 배워보도록 하겠습니다. 자, 먼저 1번하고 5번. 5번 베이스 A마이너니까 이렇게 치면 되겠습니다. 자, 딴 한번 치고 딴 3번 해머링 3번이죠. 한번 치고 하나 둘셋넷 되겠죠. 또 같이 치면서 해머링 하면서 풀링 오프 긁어 내립니다. 이렇게 저는 이카포를 채웠거든요. 그냥 하셔도 되고, 동영상에 너무 끝에까지 가면 잘안 보여서, 전 이상은 그냥 이카포를 채웠으니까요. 그냥 하셔도 되고, A마이너 폰만 유지하면 되겠습니다. 치지 않죠. 한 번만 치고 플링오프 유지해서 많이 하셔야 됩니다. 여기까지. 2번 줄하고 6번 줄. 다. 4번 줄, 2블랫, 3번 줄, 2블랫. 그다음에 1번 줄. 자, 연결해서 해보겠습니다. 전부 다 반박으로 가면 됩니다. 5번 줄하고 1번 줄하고 D마이너 스케일이죠? D마이너 여기서 D마이너스 이렇게만 잡으면 돼요. 여기까지 4마디 처음부터 한번 해보겠습니다. 그다음에 5플랫 예매나 1폼 이렇게 잡습니다. 그다음에 5번 줄 치면서 셋 동시에 이렇게 치면 좋겠습니다. 아까 약간 틀리게 여기에서 음이 좀 올릴 수 있게끔 꽉 잡으시고, 베이스는 5번을 좀 강하게. 운지를 이걸 풀어서 1번 줄만 잡습니다. 이런 식으로. 그 다음에서, 4번 줄이면,
이번 줄 6플랫, 5플랫, 그 다음에 3번 줄 7플랫, 그 다음에 여기까지 다시 한번 연결해 볼게요. 비브라토 먼저 주시고, 그 다음에 여기서 해머링 5번 줄하고 5번 줄하고 2번 줄 6플랫 5에서 자 베이스 빼고 멜로디 9만 해볼게요. 여기까지 자 다시 빨리 하면 여기까지 자 그 다음에 2번하고 6번 줄 4번 줄이죠? 그 다음에 A마이너를 이렇게 잡고 라죠 라 라라미 라미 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 라 1번 줄 쉬고 쉬고 고 쉬고 풀림 오프 도시라 도시라 C음을 풀리고 오프로 치는 겁니다. 단다 단다 E 오른손 안 치죠? 오른손 안 치고 풀리고 오프로 치고 그 다음에 라 치고 그 다음에 단다리 단다리 단다 이것도 마찬가지 미파미 미만 치고 파음은 예, 파하고 미를 다시 풀리고 오프로 치죠. 이렇게 이렇게 안 치고 자. 그다음에 자 에마나 그대로 랄라 랄라지도 미파 다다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 
듣고, 자, 4, 3, 4번 줄하고, 9번 줄하고, 짠, 짠. 세 줄을 동시에, 짠, 짠. 이렇게 치면 될것 같습니다. 자, 한번 더 해보겠습니다.